안녕하세요. 패티즈 수의사 이영경입니다. 사람이 피곤하면 코를 골듯이 고양이도 코를 골기도 합니다. 그러나 질병에 의해서도 코를 골 수 있기 때문에 언제 발생하며 언제 치료가 필요한지에 대해 알아두는 것이 좋습니다. 오늘은 고양이 코골이에 대해 알아보겠습니다. 고양이가 코를 고는 이유는 다양한데 평상시 코를 잘 골고 다른 증상을 보이지 않는다면 큰 문제가 아닐 가능성이 높습니다. 페르시안 고양이나 스코티시 폴드 같은 경우에는 단두종이라고 하죠. 얼굴이 납작하기 때문에 코가 납작하고 짧으며 콧구멍이 다른 두종에 비해 좁기 때문에 호흡이 원활하지 못해 코골이가 쉽게 발생합니다. 단두종들은 영국의 가장증을 많이 보이는데 입천장 뒤쪽을 만져보면 부드러운 조직이 있잖아요. 이를 영국애라고 하는데 영국애가 들면 숨을 쉴 때마다 진동이 발생해서 코골이를 하게 되는데 평소에도 호흡이 어렵다면 수술적 치료가 필요합니다. 또 자는 자세에 따라서 코골이가 발생하기도 하는데 자세가 교정되면 하지 않습니다. 코를 고는 가장 큰 이유는 비만입니다. 살이 찌면 고양이 목 주위에 지방이 많아지고 기도를 압박하기 때문에 호흡을 어렵게 만들어 코를 골게 합니다. 우리 아이가 가체중이면서 코골이를 한다면 비만은 모든 병의 근원일 수 있기 때문에 체중 관리를 꼭 해주시기를 바랍니다. 고양이들은 너무 급격히 체중을 줄이게 되면 지방간을 유발할 수 있기 때문에 수의사와의 상담을 통해서 서서히 체중을 감량시켜주는 것이 중요합니다. 요즘처럼 날씨가 춥고 건조해지는 계절에는 평소 코를 골지 않는데 갑자기 코를 골 수 있습니다. 이때는 호흡기 감염이 아닌지를 확인해 봐야 합니다. 칼리시 바이러스나 허피스 바이러스 감염으로 호흡기 증상을 보이는 경우가 대표적인데 콧물이 나오기 때문에 코골이를 유발할 수 있고 기침과 재채기를 동반하며 눈곱이 많이 끼던지 식욕 및 기력 저하를 보입니다. 콧물과 코골이가 동반된다면 감기가 아닌지를 꼭 확인해 주세요. 코가 막히면 코골이를 할 수밖에 없잖아요. 이를 유발하는 대표적인 질환이 바로 비염입니다. 고양이들은 집구석을 탐색하며 다니기 때문에 이불장 위도 올라가고 냉장고 위도 올라가기도 하죠. 이런 곳들은 먼지들이 많기 때문에 고양이의 코막힘이 잘 발생할 수 있습니다. 이런 먼지들로 코점막에 염증이 생기는 게 비염인데 콧물과 재채기를 유발하고 코막힘으로 코골이를 심하게 만듭니다. 비염은 먼지 외에도 꽃가루나 화장실 모래 등으로 알레르기를 일으켜 많이 발생하기 때문에 실내 환경을 청결하게 유지하는 게 아주 중요합니다. 흔하지는 않지만 비강내 종양이 생기거나 이물질이 있는 경우에도 코골이를 할 수 있습니다. 종양이 생겼을 때는 얼굴이 붓고 통증으로 얼굴 만지는 것을 싫어하고 코피를 흘리기도 합니다. 코에 무언가가 보인다면 직접 제거하기보다는 병원을 방문해 주시기를 추천드립니다. 평소 코를 골았던 고양이에게는 큰 문제가 아니지만 갑자기 코골이를 하거나 코골이가 너무 심해지거나 재채기나 기침, 콧물이 동반되거나 식욕이 저하되고 행동의 변화가 생기는 경우나 활동 중에 호흡이 거치고 코에서 소리가 난다면 단순한 코골이로 생각하지 마시고 병원을 방문하는 것이 좋습니다. 또 코가 붓거나 얼굴 만지는 것을 싫어하고 통증을 느끼는 경우에도 진료가 필요합니다. 특히 헐떡거림이나 쌕쌕거림, 입을 벌려서 숨을 쉬거나 숨 쉬는 게 힘들어 보인다면 호흡곤란을 겪는 것이므로 빨리 병원으로 데려와 주세요. 평소 콧물이 많거나 비염이 잦은 아이들은 추운 날에 콧물이 굳어져서 코딱지가 잘 생기는데 면봉이나 화장솜에 물을 충분히 묻혀서 코에 대고 있다가 코딱지가 붙었을 때 부드럽게 제거해 주시면 되고 평소 집안의 온습도를 적정하게 맞춰주는 것이 필요합니다. 고양이는 강아지에 비해 코골이가 덜하고 대부분은 정상이지만 코골이 외에 다른 증상을 보인다면 건강에 이상이 생긴 것일 수 있으므로 확인해 주는 것이 좋습니다. 지금까지 수의사가 알려주는 고양이 코골이 편이었습니다. 이와 관련하여 더 궁금하신 점은 아래 댓글이나 저희 패티즈 웹으로 문의 부탁드립니다.